나무아비타불 관세음보살. 반갑습니다. 석가모니의 지혜입니다. 오늘도 붓다의 가르침을 통해 여러분의 마음속에 고요한 평온이 깃들기를 바랍니다. 준비되셨다면 마음을 비우고 함께 지혜의 길로 들어가 보겠습니다. 고단한 세월을 이겨내신 당신, 생의 저녁 어스름이 내리는 길목에서 지난 날을 돌아보니 어떤 생각이 드십니까? 우리는 평생 사람이라는 그물에 걸려 남의 기분을 맞추고 그들의 기대에 부응하느라 정작 당신 자신의 영혼이 어떤 색으로 멍들어가는지 들여다볼 겨를 조차 없었습니다. 선한 마음으로 베푼 호의가 오히려 상처가 되어 돌아올 때 당신은 얼마나 많은 밤을 서운함과 자책으로 지새우셨습니까? 남을 위해 살았던 그 긴 시간이 사실은 당신의 존엄함을 갉아먹는 소리 없는 잠식이었다는 사실을 이제는 직시해야 합니다. 인생 후반에 당도한 지금 당신에게 가장 시급한 수행은 무조건적인 포용이 아니라 냉철한 정돈입니다. 제가 코살라국의 거친 벌판을 지날 때 길을 잃고 헤매는 수행자들에게 설법했던 진리가 있습니다. 우리의 업은 우리가 만나는 인연에 의해 끊임없이 물들고 변화한다는 사실입니다. 맑은 샘물도 오염된 흙이 섞이면 이내 탁해지듯 당신이 곁에 둔 사람의 업력이 당신의 평온한 호수를 뒤흔들고 있다면 그것은 더 이상 인연이 아니라 업의 굴레일 뿐입니다. 왜 착하게 살수록 삶이 무거워졌는지 그 해답은 당신이 참아놓지 못한 해로운 관계들에 있습니다. 오늘 저는 당신의 남은 여정이 오직 당신만의 고귀한 빛으로 빛날 수 있도록 곁에 둘 사람과 멀리할 사람의 결정적 차이를 전하고자 합니다. 타인의 시선이라는 거울 앞에 서서 자신을 치장하는 일을 멈추고 홀로 서 있어도 태산 같은 위엄을 지닌 주인공으로 거듭나는 법을 전해드리겠습니다. 이 설법을 통해 당신을 옥죄던 미련의 매듭을 끊어내고 비로소 대자유의 기계를 품고 당당하게 걸어 나가시길 바랍니다. 이제 마음의 짐을 잠시 내려두고 저와 함께 지혜의 깊은 심연으로 들어가 보시지요. 우리는 흔히 선이라는 이름 아래 모든 이의 요구를 들어주고 그들의 감정을 받아내는 것이 덕이라고 믿으며 살아왔습니다. 고단한 세월의 모퉁이에서 당신이 마주한 그 깊은 피로감은 사실 당신의 마음이라는 성전의 문을 너무나 쉽게 열어두었기 때문입니다. 제가 코살라국의 변방을 지날 때 한 수행자가 저를 찾아와 탄식하며 물었습니다. 스승님, 저는 남의 허물을 내 허물처럼 여기며 그들의 아픔을 대신 짊어지려 애썼는데 왜 제 마음은 갈수록 검게 타들어가고 사람들은 저를 만만히 여기며 함부로 대합니까? 저는 그 수행자에게 마을 사람들이 버린 낡은 녹그릇 하나를 가져오게 했습니다. 그 그릇에는 온갖 오물이 묻어 있었고 수행자가 그것을 닦아내려 할수록 오물은 손에 번져만 갔습니다. 저는 그에게 말했습니다. 이 그릇을 닦는 것이 그대의 본분이겠으나 오물이 그대의 살을 썩게 할 정도라면 그것은 닦는 것이 아니라 멀리 던져버려야 할 쓰독이다. 당신이 만나는 인연 중에는 당신의 선의를 이용해 자신의 업력을 전가하는 이들이 있습니다. 그들은 마치 녹그릇의 오물처럼 당신이 다가갈수록 당신의 맑은 성품을 더럽히고 당신의 기운을 갉아먹습니다. 일찍이 사위성에 부유한 상인이었던 아나타핀디카가 저를 처음 만났을 때 그는 자신의 전 재산을 털어 사람들에게 베푸는 것만이 진리라고 믿었습니다. 그러나 그의 주변에는 오직 그의 재물을 탐내며 거짓 찬사를 늘어놓는 이들만이 가득했지요. 저는 그에게 보시의 공덕보다 더 중요한 것은 지혜로운 분별이라고 일러주었습니다. 맹목적인 착함은 지혜가 없는 자비이며 그것은 도리어 상대방의 탐욕을 키우고 당신의 영혼을 황폐하게 만드는 악업의 씨앗이 됩니다.
당신이 인생의 후반에서 멀리해야 할 사람은 당신의 진심을 자신의 욕망을 채우는 도구로 여기는 이들입니다. 이제 당신의 내면을 향해 단호한 기계를 세워야 합니다. 누군가를 밀어내는 것이 모질게 느껴질지 모르나 그것은 당신의 평온이라는 촛불이 꺼지지 않도록 바람막이를 세우는 성스러운 행위입니다. 인연의 질서 속에서 어떤 만남은 당신을 벼랑 끝으로 몰아넣고 어떤 만남은 당신을 깊은 수렁으로 끌어내립니다. 제가 길 위에서 마주했던 수많은 비방자들에게 침묵으로 답했던 것은 그들의 낮은 에너지가 제 내면의 고요를 침범하지 못하도록 성벽을 쌓은 것입니다. 당신 또한 타인의 무례함과 부정함이 당신의 마음 방 안으로 들어오지 못하도록 빗장을 걸어야 합니다. 단아하고 묵직한 당당함은 타인에게 거절의 말을 건네는 순간 완성됩니다. 당신의 에너지를 낭비하게 만드는 해로운 인연들을 정리하십시오. 그것은 배신이 아니라 당신 안에 계신 부처님을 지키기 위한 고귀한 독립입니다. 당신이 스스로를 귀하게 여기고 그 존엄함을 지켜낼 때 당신의 남은 여정은 비로소 누구에게도 침범받지 않는 청정한 국토가 될 것입니다. 굽히지 않는 기계로 당신의 자리를 지키십시오. 당신은 이미 그 자체로 완성된 존재이며 타인의 인정이나 평가에 기대어 살아야 할 나약한 존재가 아님을 잊지 마십시오. 인생의 후반을 지나는 당신이 마주하는 가장 큰 슬픔은 아마도 한때 소중했던 인연이 변해가는 것을 지켜보는 일일 것입니다. 제가 비사리성의 깊은 밤 홀로 명상에 잠겨 있을 때 밭지족의 한 젊은이가 저를 찾아와 눈물을 흘리며 호소했습니다. 죽을 때까지 함께하자 맹세했던 도반이 권력과 재물에 눈이 멀어 자신을 비난하고 떠나갔다는 이야기였습니다. 그는 그 상실감에 가슴을 치며 자신의 운명을 원망하고 있었습니다. 저는 그에게 밤하늘에 떠있는 금음달을 가리키며 물었습니다. 저 달이 작아진다고 해서 달의 본질이 사라진 것이냐? 아니면 단지 우리가 보는 모습이 변한 것이냐? 우리가 맺는 모든 인연에는 저마다의 계절이 있습니다. 봄이 오면 꽃이 피고 가을이 오면 잎이 지듯 어떤 인연은 당신의 삶에 필요한 가르침을 다 주고 나면 자연히 멀어지게 마련입니다. 그것을 억지로 붙잡으려 하는 것은 마치 이미 시들어버린 꽃에 물을 주며 다시 피어나길 애걸하는 것과 같습니다. 당신이 그동안 겪어온 서운함은 인연의 유통기한이 다했음을 알리는 신호였으나 당신의 선한 집착이 그 신호를 외면해왔던 것입니다. 이제는 떠나가는 인연을 향해 서운해하기보다 그 인연이 머물렀던 자리를 고요히 정돈하는 당당함을 갖춰야 합니다. 제가 왕사성을 떠나 수행의 길을 계속할 때 저를 지극히 아꼈던 친지들과 제자들이 앞을 가로막으며 만류한 적이 있습니다. 그들은 저의 안위를 걱정했지만 사실은 자신들의 곁에 저를 묶어두고 싶어하는 집착의 마음이 더 컸습니다. 저는 그들에게 강물이 바다로 가기 위해 계곡의 바위를 떠나야 하듯 나 또한 진리의 바다로 가기 위해 익숙한 안락을 떠나야 한다고 말했습니다. 당신의 곁을 떠나는 사람들을 두려워하지 마십시오. 오히려 당신의 성장을 가로막고 당신의 맑은 기운을 혼탁하게 만드는 인연들이 스스로 물러가는 것은 당신의 업이 맑아지고 있다는 증거입니다. 인생 후반에 당신이 멀리해야 할 사람은 당신의 과거에 집착하며 현재의 당신을 부정하는 이들입니다. 그들은 당신이 변했다며 비난하지만 사실은 당신이 그들의 통제 아래 있지 않게 된 것을 견디지 못하는 것입니다. 이런 인연에 연연하며 스스로를 자책하는 일은 당신의 고귀한 생명을 낭비하는 일입니다. 묵직하고 단아한 기계란 바로 이런 순간에 빛을 발합니다. 누군가 당신의 삶에서 걸어나갈 때 비굴하게 매달리거나 원망하지 말고 그저 고요한 미소로 배웅하십시오.
당신의 마음이라는 거대한 바다는 파도가 치고 바람이 불어도 그 깊은 심연은 결코 흔들리지 않는 법입니다. 이제는 인연에 대한 집착의 끈을 가만히 내려놓으십시오. 홀로 서 있는 산이 구름이 스쳐간다고 해서 외로워하지 않듯 당신 또한 홀로됨의 위험을 즐길 줄 알아야 합니다. 당신이 인연에 오고 감에 무심해질 때 비로소 당신은 인연의 주인이 될 수 있습니다. 억지로 맺으려 애쓰지 않아도 당신의 내면이 묵직한 당당함으로 가득 차 있다면 진정한 인연은 마치 철새가 따뜻한 땅을 찾아오듯 당신의 평온한 품으로 깃들게 될 것입니다. 당신의 품격을 지키십시오. 그것이 당신의 남은 생을 지키는 가장 강력한 수호신입니다. 우리의 삶이 한 권의 책처럼 두터워지고 그 행간의 의미가 깊어질 때 비로소 보이는 것들이 있습니다. 겉으로 드러나는 화려한 수식어보다 문장 사이에 깃든 고요한 진심이 더 소중해지는 때가 바로 지금입니다. 제가 사위성의 밤을 밝히는 수만 개의 등불 사이를 거닐 때의 일입니다. 왕들과 귀족들이 자신의 위세를 뽐내려 거대한 등불을 내걸었으나 강한 바람이 불자 그 화려한 불빛들은 하나둘 맥없이 꺼져갔습니다. 하지만 길모퉁이에서 한 여인이 정성으로 밝힌 작은 등불 하나만은 새벽녘까지 꺼지지 않고 대지를 비추고 있었습니다. 제자들이 그 이유를 묻자 저는 이렇게 답했습니다. 저 불빛은 누군가에게 보이기 위한 허영이 아니라 오직 진리를 향한 간절한 마음으로 심지를 돋우었기에 세상의 어떤 풍파도 그 불꽃을 앗아가지 못한 것이다. 당신이 곁에 두어야 할 사람 또한 이 작은 등불과 같은 이들입니다. 당신이 잘 나갈 때 몰려들어 찬사를 늘어놓는 이들은 바람이 불면 가장 먼저 떠나갈 허영의 불꽃일 뿐입니다. 하지만 당신이 고요한 침묵 속에 침잠해 있을 때조차 당신의 존재 자체를 귀하게 여기며 묵묵히 온기를 나누는 인연이 있다면 그가 바로 당신의 삶을 지탱하는 진실한 등불입니다. 일찍이 저의 곁에서 묵묵히 길을 걷던 수행자 중에는 말수가 적고 재능이 뛰어나지 않아 눈에 띄지 않던 이들이 있었습니다. 그러나 제가 깊은 병에 들어 육신의 고통을 겪을 때나 주변의 오해로 설법이 중단되었을 때 끝까지 제 곁을 지키며 손을 잡아준 이들은 바로 그들이었습니다. 그들은 저에게 무언가를 원하지 않았고 그저 제가 전하는 진리의 길을 함께 걷는 것만으로도 충분히 행복해했습니다. 당신의 곁에 두어야 할 인연 역시 당신을 도구로 삼지 않는 사람입니다. 당신의 성공에 편승하려 하지 않고 당신의 슬픔을 구경거리로 삼지 않으며 오직 당신이라는 사람의 고유한 향기를 존중하는 이를 귀히 여기십시오. 이제는 마음의 문턱을 높여 겉모습이 아닌 그 사람의 심지를 살피는 안목을 지녀야 합니다. 진정으로 귀한 인연은 당신의 마음을 요동치게 하지 않습니다. 오히려 당신과 함께 있을 때 당신이 스스로를 더 사랑하게 만들고 당신의 내면에 잠들어 있던 평화의 씨앗을 일깨워줍니다. 화려한 말솜씨로 당신의 마음을 현혹하는 이보다 투박한 손길일지언정 당신의 아픔에 진심으로 공감하며 곁을 지키는 이를 곁에 두십시오. 그런 인연은 마치 깊은 산속의 샘물처럼 당신의 삶이 메말라갈 때 조용히 당신의 영혼을 적셔줄 것입니다. 단아하고 묵직한 기계는 이러한 인연을 알아보는 지혜로운 침묵에서 시작됩니다. 억지로 많은 이들과 어울려 소란을 떨지 않아도 진실한 인연 한 명과 나누는 고요한 미소가 당신의 삶을 훨씬 더 풍요롭게 만듭니다. 당신이 스스로를 지극히 귀하게 여기고 내면의 빛을 밝히고 있다면 그 빛을 알아보고 다가오는 인연 또한 그만큼 맑고 투명할 것입니다. 누구에게도 구걸하지 않는 당당함으로 당신의 자리를 지키십시오. 당신의 진심에 공명하는 참된 도반은 이미
당신의 길 위에서 당신을 기다리고 있습니다. 우리의 삶이 무르익어 갈수록 때로는 가장 가까운 이들이 가장 날카로운 가시가 되어 가슴을 찌르곤 합니다. 제가 한때 카필라성으로 돌아가 저의 친족들과 조우했을 때의 일입니다. 그들은 저를 깨달음을 얻은 수행자로 대하기보다 자신들의 욕망을 채워줄 왕의 계승자로만 바라보았습니다. 혈연이라는 이름으로 또 정이라는 명분으로 저를 구속하려 했고, 제가 가고자 하는 진리의 길을 가로막으며 자신들의 기대를 투영했습니다. 그들의 눈물은 사랑이었으나 동시에 저의 영혼을 묶어두려는 끈질긴 집착의 올감이기도 했습니다. 당신이 오랜 세월 인연을 맺어오며 느껴왔던 서운함의 근원을 들여다보십시오. 그것은 대개 상대방이 당신의 희생을 당연하게 여기고 당신이라는 존재를 자신의 뜻대로 조종하려 할 때 발생합니다. 가까운 사이일수록 서로의 경계를 함부로 넘나들며 너를 위해서라는 구실로 당신의 내면 평화를 깨뜨리는 일이 얼마나 많았습니까? 저는 제자들에게 늘 설법했습니다. 아무리 가까운 도반이라 할지라도 서로의 업이 다르기에 각자의 섬이 되어야 한다고 말입니다. 당신은 누군가의 기대를 채워주기 위해 태어난 존재가 아닙니다. 일찍이 제가 사위성에 머물 때 아들들의 무관심과 무례함에 상처 입은 노수행자가 있었습니다. 그는 평생을 자식들에게 헌신했으나 정작 돌아오는 것은 차가운 외면뿐이라며 자신의 운명을 원망했습니다. 저는 그에게 마을 입구에 서 있는 고목을 보라고 했습니다. 고목은 그늘을 내어줄 뿐 새들이 떠나간다고 해서 슬퍼하거나 열매를 맺지 못한다고 해서 스스로를 부끄러워하지 않습니다. 당신의 헌신이 상처가 된 이유는 그 행위에 대한 보상을 바라는 마음이 남아 있었기 때문입니다. 이제는 그 마음의 끈을 놓으십시오. 당신이 베푼 것은 이미 당신의 공덕이 되어 당신 안에 쌓였습니다. 가까운 인연일수록 이제는 성숙한 거리를 두어야 합니다. 그것은 냉정한 절교가 아니라 서로의 존엄함을 지켜주기 위한 가장 고결한 배려입니다. 타인의 무례함을 가족이니까, 오래된 친구니까라는 이유로 묵인하지 마십시오. 당신의 침묵이 그들의 오만함을 키우고 있다면 그것은 도리어 그들을 악업의 길로 인도하는 것과 같습니다. 단호한 기계로 당신의 경계를 선포하십시오. 당신이 스스로의 공간을 존중할 때 상대방 또한 비로소 당신이라는 존재의 무게를 깨닫게 될 것입니다. 묵직한 바위산이 구름을 품되 구름에 휩쓸리지 않듯 당신 또한 인연을 대하되 그 인연에 매몰되지 않는 당당함을 갖춰야 합니다. 타인이 당신에게 던지는 비난이나 변질된 기대는 그저 스쳐가는 바람일 뿐입니다. 당신의 내면이라는 깊은 호수는 그 어떤 풍파에도 본래의 고요함을 잃지 않는 법입니다. 이제는 남을 보살피느라 굽어버린 당신의 허리를 곧게 펴고 오직 당신 자신의 영혼을 돌보는 일에 전념하십시오. 당신이 스스로의 주인이 될 때 당신을 휘두르려던 인연들은 자연히 그 기세가 꺾이고 물러가게 될 것입니다. 오장 내면의 등불을 밝혀 홀로 서는 위험, 타인과의 인연을 정돈하고 곁에 둘 사람을 가려내는 안목은 결국 당신이 당신 자신과 어떤 관계를 맺고 있느냐에서 시작됩니다. 제가 코살라국의 울창한 숲에서 홀로 명상에 정진하고 있을 때 한 수행자가 다가와 떨리는 목소리로 물었습니다. 스승님, 사람들과 함께 있으면 상처받아 괴롭고 홀로 있으면 고독함에 사무쳐 견딜 수가 없습니다. 대체 저는 어디에 마음을 두어야 합니까? 저는 그에게 숲 한가운데 깊게 뿌리 내린 고요한 바위 위로 떨어지는 빗방울을 보라고 했습니다. 빗물은 바위를 적시지만 바위의 중심까지는 닿지 못하며 해가 뜨면 이내 증발하여 흔적도 남기지 않습니다. 당신이 사람 때문에 흔들리고 서운함에 잠 못 이루었던 이유는
당신의 마음이라는 방의 중심에 당신이 아닌 타인을 앉혀두었기 때문입니다. 타인의 칭찬에 들뜨고 비난에 무너지는 것은 당신의 행복을 타인의 손에 맡겨버린 것과 같습니다. 제가 설법했던 자등명, 법등명의 가르침은 바로 이를 뜻합니다. 밖에서 구원을 찾지 말고 오직 당신 자신을 등불로 삼아 스스로의 길을 밝히라는 것입니다. 삶이 무르익어 본질과 마주하는 이 소중한 시간에 당신이 가장 먼저 맺어야 할 인연은 그동안 타인의 그림자에 가려져 숨죽여 울고 있던 당신 자신의 영혼입니다. 일찍이 저의 제자 중에는 스승인 저를 그림자처럼 따르며 저의 일거수일투족에 자신의 가치를 부여하던 수행자가 있었습니다. 그는 제가 칭찬하면 세상을 다 얻은 듯 기뻐하다가도 제가 침묵하면 자신이 무언가 잘못한 것은 아닌지 전전긍긍하며 고통받았습니다. 저는 그에게 호되게 꾸짖으며 말했습니다. 나를 보지 말고 내 안의 부처를 보아라. 내가 사라져도 내 안의 진리는 사라지지 않는다. 당신 또한 마찬가지입니다. 누군가가 곁에 있어 주어야만 온전해지는 삶은 바람에 흔들리는 갈대와 같습니다. 이제는 타인이라는 지팡이를 내던지고 당신의 두 발로 대지를 굳건히 딛고 서는 기계를 갖춰야 합니다. 단아하고 묵직한 당당함은 홀로 있음을 외로움이 아닌 고독의 품격으로 승화시킬 때 완성됩니다. 타인의 인정이 없어도 당신은 이미 충분히 아름답고 누군가의 동행이 없어도 당신의 여정은 그 자체로 성스러운 수행입니다. 억지로 인연을 만들어 허전함을 채우려 하지 마십시오. 오히려 그 고요한 빈 공간을 당신의 내면을 살피는 지혜로 채울 때 당신의 존재감은 태산처럼 거대해질 것입니다. 당신이 스스로를 지극히 사랑하고 존중할 때 비로소 타인 또한 당신을 함부로 대하지 못하며 당신의 맑은 기운에 이끌려 진실한 인연들이 찾아오게 됩니다. 이제는 타인을 향해 뻗었던 갈구의 손길을 거두어 당신의 가슴을 따뜻하게 안아주십시오. 그동안 남의 눈치를 보느라 고생 많았다. 이제는 오직 나의 평온을 위해 살겠다고 스스로에게 약속하십시오. 당신이 내면의 등불을 환히 밝히고 당당하게 홀로 서 있을 때 당신의 삶은 그 누구에게도 휘둘리지 않는 대자유의 영토가 될 것입니다. 당신이라는 존재는 이미 온 우주를 품고도 남을 만큼 광대하고 장엄합니다. 그 기계 넘치는 본래의 모습을 회복하십시오. 인연의 긴 여정을 정돈하며 이제 당신이 마주해야 할 마지막 진실은 맺고 끊음의 주체가 오직 당신 자신이라는 사실입니다. 제가 예전에 사위성 근처의 깊은 계곡을 건널 때 한 수행자가 물길에 떠내려오는 나뭇가지들을 필사적으로 건져 올리는 것을 보았습니다. 그는 그것들이 아까워 어쩔 줄 몰라 하며 강가에 쌓아두었지만 이내 더 큰 물결이 몰아치자 그간 쌓아둔 것들이 한꺼번에 휩쓸려 내려가는 것을 보며 오열했습니다. 저는 그에게 말했습니다. 흐르는 물에 자국을 내려 하지 마라. 인연 또한 물결과 같아서 올 때가 되면 오고 갈 때가 되면 가는 것이니 그것을 붙잡으려 하는 손길이 도리어 고통의 시작이다. 당신이 사람 때문에 가졌던 서운함과 배신감은 사실 당신의 마음속에 그들의 자국을 너무나 깊게 새기려 했기 때문입니다. 이제는 그 마음의 흉터 위로 지혜의 물결을 흘려보내십시오. 제가 설법했던 공의 이치는 아무것도 없다는 뜻이 아니라 고정된 것은 아무것도 없으니 집착할 실체 또한 없다는 뜻입니다. 당신에게 상처를 주었던 인연도 당신이 그토록 아꼈던 인연도 결국은 시절 인연의 법칙에 따라 잠시 머물다 가는 바람일 뿐입니다. 그 바람을 가두려 애쓰지 말고 바람이 지나간 자리에 남은 당신의 맑은 본성을 확인하십시오. 그것이 바로 어떤 인연에도 구속받지 않는 대자유의 기계입니다.
일찍이 저의 제자들 중에는 과거의 명성이나 인맥에 연연하며 수행의 길에서도 타인의 시선을 의식하던 이들이 있었습니다. 저는 그들에게 깊은 바닷속에 묵묵히 앉아있는 바위가 되어보라고 했습니다. 바다 위에서는 폭풍이 치고 거친 파도가 소용돌이쳐도 시면의 바위는 그저 고요할 뿐입니다. 당신의 선함도 이와 같아야 합니다. 타인의 반응에 따라 일희일비하는 선함이 아니라 누가 보든 보지 않든 당신 스스로의 품격을 지키는 단아한 의지가 필요합니다. 이제는 타인이라는 거울을 깨뜨리고 오직 당신의 양심과 지혜라는 등불에 의지하여 묵직하게 걸어 나가십시오. 인생의 본질을 마주하는 이 성스러운 시간에 당신은 더 이상 누군가에게 좋은 사람으로 기억되기 위해 자신을 깎아내릴 필요가 없습니다. 곁에 둘 사람과 멀리할 사람을 선별하는 것은 당신의 마음밭에 독초가 자라지 못하도록 김을 매는 작업과 같습니다. 정돈된 마음밭에는 비로소 고요한 평온의 꽃이 피어날 것입니다. 홀로 있어도 태산 같은 위엄을 지니고 여럿이 있어도 그 중심을 잃지 않는 당당함을 갖추십시오. 당신이 스스로의 평화를 가장 소중한 계율로 삼을 때 당신의 삶은 비로소 상처 없는 극락의 대지로 변모할 것입니다. 이제 인연의 그물을 가만히 내려놓고 당신의 영혼이 내뿜는 자유로운 숨결을 느끼십시오. 당신은 그동안 충분히 애쓰셨고 충분히 선하셨습니다. 이제는 그 선함이 지혜의 옷을 입고 당신을 지켜줄 차례입니다. 굽히지 않는 기계와 단아한 기품으로 당신의 남은 길을 환히 밝히십시오. 당신이 걸어가는 그 길마다 평화의 향기가 묻어나고 당신이 머무는 곳마다 붓다의 자비가 가득할 것입니다. 당신은 이미 자유로운 존재입니다. 오늘 저와 함께 나눈 지혜의 문장들이 당신의 가슴 속에 맺혀있던 응어리를 풀어내는 고요한 바람이 되었기를 바랍니다. 그동안 사람 사이에 치이며 입었던 마음의 찰과상들을 제가 자비의 손길로 정성껏 어루만져 드리고 싶습니다. 당신이 흘렸던 그 외로운 눈물은 결코 헛된 것이 아니며 이제는 당신의 내면을 단단하게 다지는 지혜의 자양분이 되어줄 것입니다. 더 이상 타인의 변덕스러운 평가에 당신의 존엄함을 맡기지 마십시오. 당신은 이미 존재 자체로 온전하며 그 누구의 인정 없이도 충분히 빛나는 성스러운 존재입니다. 남은 생의 여정은 더 많은 인연을 맺기 위한 분주함이 아니라 진정으로 소중한 내면의 평화를 가꾸는 고요한 정진의 시간이어야 합니다. 마음의 짐을 내려놓고 텅 빈 충만함 속에 머물 때 비로소 당신은 세상 그 무엇에도 굴복하지 않는 진정한 기계를 지니게 될 것입니다. 홀로 서 있는 거대한 바위산이 계절의 변화에도 묵직한 위엄을 잃지 않듯 당신 또한 인연의 오고 감에 연연하지 않는 당당함을 갖추십시오. 당신이 스스로를 지극히 아끼고 보호할 때 당신의 삶이라는 도량에는 비로소 당신의 품격에 어울리는 맑은 인연들만이 꽃향기처럼 머물게 될 것입니다. 이제 인연에 얽매였던 고단한 마음을 내려놓고 깊은 평온 속으로 들어가십시오. 당신의 숨결마다 붓다의 가피가 깃들고 당신의 발걸음마다 대자유의 환희가 가득하기를 간절히 서원합니다. 내일 아침 눈을 뜰 때 당신은 이전보다 훨씬 더 가볍고 위엄 있는 영혼의 주인으로 다시 태어날 것입니다. 당신의 고귀한 앞날을 온 마음 다해 응원합니다. 성불하십시오. 나무아비타불 관세음보살. 내용이 좋으셨다면 구독과 좋아요, 알림 설정 부탁드립니다.